그 액션 포텐셜이라고 하는 것은 그 심전도 기기 속으로 그 심장의 전류가 흐를 때 예, 그 그래프가 그려지는 그런 모습이 액션 포텐셜을 나타낸다는 것이다. 그 외부에서 그러니까 전류가 자장을 볼 때 그 운동이 나타나는 것을 표시하는 것으로서 역치에서 그 액션 포텐셜이 싹 올라가게 되는데 신경세포가 그러니까 외부는 플러스고 내부는 마이너스로 했다가 쇼트민이 들어가면서 디폴라이제이션 되고 점점 그 마이너스 70mV에서 0으로 가면서 바뀔 때를 역치라고 하는데 그렇기 때문에 이제 마이너스로 대전되어 있던 내부가 플러스로 되면서 그 옆에 있는 마이너스로 전류가 흐른다. 그러니까 전기는 플러스로 말을 흐르는 것이고 이때 흐르는 전류를 갖다가 외부의 심전도기에서 체크하는 것이고 그 수축을 유지하는 것은 이제 소디움이 들어가는 것이 아니고 칼슘이나 클로라이드 같은 것이 들어가서 그 액틴 미오신과 작용하는 것이고 그러다가 이제 다시 이번에는 포타슘이 밖으로 나오게 된다. 소디움이 들어가는 것이 아니고 포타슘이 밖으로 하면서 디폴라이제이션이 끝나고 리폴라이제이션이 시작돼가지고 다시 0으로 간 다음에 원래대로 소디움, 포타슘, ATPase 펌프에 작용해가지고 밖으로다가 소디움을 뽑아내고 셀 내다가 포타슘이 들어가기 때문에 다시 그 리폴라이제이션에서 이제 평형 상태로 되는 것이다. 그래서 이제 그 septum을 그 디폴라이제이션 할 때에 그 파가 그 레프트 벤트리클에서 라이트 벤트리클 쪽으로 이제 이동하는 것이니까 리드 그 사지 유도인 리드 1과 AVS라든가 혹은 그 체스트 월인 V5라든가 V6에서 볼 때는 멀어져 가는 파이기 때문에 기존선 그 하방으로 Q파가 떨어지게 되지만은 V1, V2, V3 보면은 그 septum의 디폴라이제이션 되는 것이 그 도자가 있는 쪽으로 오기 때문에 기존 상방으로 올라가 Q파가 밑으로 떨어지는 게 아니라 Q파가 기존 상방으로 올라가는 것이 V1의 기본적인 상황이고 V2, V3에서는 아래가 조금 있기는 있지만은 그 상당히 작다. 그래서 V1처럼 QS가 계속 그 2, 3 있을 때는 이것은 올드 MR이라는 것을 나타나게 되는 것이고 그래서 이제 이 케이지를 볼 때에 PQRST를 우리가 전반적으로 볼 수가 있는데 P라고 하는 것은 그 아트리움이 디폴라이제이션 되는 거고 이것이 디폴라이제이션 된 것은 QR 속에 들어있는 그 TP 펄스라고 하는 것이고 그 벤트리클이 디폴라이제이션 된 것은 QRS고 이것이 디폴라이제이션 된 것은 T파라고 한다. 이유가 나타나는 것은 포타슘이 적을 때 나타나는 것이고 그 사이즈가 중요한데 폭이 먼저 중요하다. 그래서 눈금 하나가 0.04 세컨드 그러니까 40ms 세컨드 해가지고 5칸이 되면은 5를 곱해가지고 5420이고 그 2.5칸이 되면 100ms 세컨드가 되는 것이다. P8라고 하는 것은 폭이 2.5칸이고 높이가 1.5가 정상이고 QRS는 폭이 2.5고 높이가 뭐 높아봐야 9칸 단독일 때 V1에서 S하고 V5에서 그 V5, 6에서 R을 합한 것이 높아봐야 7칸 이하야 되는 것이고 35mm 그 다음에 아주 작아봐야 또 탐포네이드 작은 것은 그러니까 그 사지도에서 5mm고 그 흉부에서 그 10mm 이하야 될 때 탐포네이드처럼 작은 거라고 했다. 그 QRS는 그런데 Q파라고 하는 것은 그 septum의 디폴라이제이션 되는 거니까 타임이 약 30ms라고 했고 높이는 그 R의 뭐 3분의 1 정도 이하야 되는 것이고 S라는 것은 그 올라가는 것은 이제 올라가는 시간은 뭐 라이트가 좀 작고 레프트가 크니까 뭐 40mm 정도가 되는 것이고 폭이 내려오는 것은 20mm고 그 다음에 그러니까 RS 내려오는 시간이 20ms 세컨드인데 이보다 크면은 뭐 불가능하겠고
그러니까 R를 다시 해야 되는 것이고, 그 다음에 S라고 하는 것은 디폴레이션이 끝나가지고 이제 벤트리클 상도 올라가는 것이 밑으로 빠진 것이고, QRS가 2.5라고 하고, 그 다음에 ST는 이제 J 포인트에서부터 T까지는 ST8라고 해서 디폴라이제이션이 끝나고 리폴라이제이션이 시작되는 준비되는 기간으로 여기 이제 스트레인이 있는 파동이 나타나게 되는 것이고, 여기서 스트레인이라는 것은 하이퍼트로피로 인해서 전도의 이상을 나타내는 것이고, T파가 시작되기 전까지의 J포인트에서 T파까지가 4칸이고, T파는 폭이 4칸이고 높이는 사지유도에서는 6mm고 흉부일 때는 12mm면서 R파의 3분의 2가 작아야 된다는 거. 기준선이라는 것은 그러니까 T파하고 P파 사이의 라인을 기준선이라고 하고, 이제 제일 처음에 P가 시작되고 나서 Q가 시작된까지를 PQ 인터벌이라고 하고, PQ 세그먼트는 P가 끝난 데부터 Q가 시작되기 전까지고, 이것도 떨어지게 되면 PQ 세그먼트 떨어지면 페리카드라고 하는 것이고, PQ 인터벌이 이제 좀 작아지는 것이 애들이고 좀 길어지는 것이 어린인데, PQ 길이가 2.5 플러스 2.5 해가지고 AH까지가 2.5, HV까지 2.5 해가지고 그것이 5칸이라는 것을 기억을 해야 된다. QT 인터벌도 마찬가지 이제 Q의 2.5 플러스 4 플러스 4 해가지고 10.5에서 410ms가 코렉티드 QT 인터벌인데, 이것이 이제 QT 인터벌인 RR 사이 분열보다도 이제 더 계산하기 좋고, 440mm 이상 될 때에는 이제 길어진다는 질병에 대해서는 별도로 공부를 해야 된다. QT 인터벌이 길어진 질병에 대해서는. T파의 모습이 이제 절대적으로 부름기가 좀 완만하게 올라오고 상대적 부름기는 샤프하게 떨어지는데, 이것은 항상 아시메트릭하다. 그런데 이것이 인버터가 된다든가 혹은 또 시메트릭하게 되면은 적어도 엔기나 이스케미아 인저리 임팍션이라는 것을 염두에 둬야 되고, 그러니까 그러니까 엔기나 이스케미아 인저리는 리커버시블이고, 그 다음에 스테미처럼 네크로시가 된 것, 3시간 지나서 이제 네크로시가 된 것이 구멍을 통해서 큐파가 멀어지는 것을 볼 수 있는, 그러니까 기존 하방에 떨어지면 큐파가 나타나는 것이 스템이라고 했고, 4일이 지나면은 이제 스틱에 올라갔던 것이 떨어지는 스템이 같은 건 이리커버시블이라는 것을 염두에 둬야 된다. 아까도 했지만 이제 스트레인이라고 하는 것이 이제 ST 사이에, 그러니까 정확히 해서 J 포인트하고 T 시작되기 전까지가 이제 떨어지는 것이 이스크미라고 올라가는 것이 인절이라고 했고, 그 다음에 이제 큐파가 나오는 것이 스템이라고 했는데, 스트레인이 있는 인절이 이스케미아 스템이라고 하는 것은 예를 들어 V1에서 알파보다도 S가 밑에 떨어지면, 예를 들어서 이제 슬로우 하게 됐다든가, V6에서 알파가 올라가면 레프트 벤트릭 하이퍼트로피의 전형적인 형태고 기준선 상대로 움직이지만은, 이것이 V1에서 예를 들어서 기준선으로 돌아와서 T로 수직으로 수평으로 가는 것이 아니라, J 포인트에서 T까지 갈 때 컨케이브 하게 되면서 T파가 시메트릭, 그러니까 본래 오시메트릭 상태로는 이것은 스트레인이 있는 레프트 벤트리클 하이퍼트로피의 형태라고 볼 수가 있는 것이고, 근데 J 포인트에서 T까지 갈 때 기준선보다 좀 높아지면서 T파가 시메트릭하게 바뀌면은 이것은 적어도 스템이라고 하는 것이고, 떨어진 것도 마찬가지. V6에서 올라갔던 알파가 S파를 이루면서 뚝 떨어졌을 때에 이것이 샤프하게 S파를 이뤘다가 T파 쪽으로 컨벡스하게 되면서 T파가 아시메트릭하면은 이것은 단순히 레프트벤트 하이퍼트로피의 스트레인이 있는 것으로 볼 수 있겠지만은, 이것이 J 포인트가
그 S파가 J포인트를 열 때 수평으로 가면서 V파가 그 시메트리컬이 될 때는 이것은 적어도 뭐 이스케미아, 기준선 하방으로 떨어진 이스케미아라는 것을 판독할 수가 있어야 된다. 다시 말해서 이제 정상적인 그 PQRST가 V1에서는 R가 상당히 작은 그 QS파이지만은 라이트 벤트리큘러 하이퍼트로피일 때 특히 그 QS파가 나타나고 QS파가 이제 S파보다도 R파가 S파보다 상당히 올라가게 된다. 당연히 적어야 되는데 라이트 벤트리클 하이퍼트로피면 R파가 올라가게 되는데 스트레인이 있는 라이트 벤트리클 하이퍼트로피라는 것은 올라가는 R파가 떨어지면서 S파를 만들고 T파로 갈 때에 컨벡스하게 되면서 T파가 그 시메트릭하게 한 게 아니라 아시메트릭하게 되면은 스트레인이 있는 라이트 벤트리클 하이퍼트로피가 되는 것이고 V6가 정상적인 것은 PQRST에서 R가 되게 높은 것이다. 근데 스트레인이 있는 레프트 벤트리클 하이퍼트로피라는 것은 올라갔던 그 R파가 떨어지면서 그 S파를 이루고 컨벡스함에 올라가면서 이것이 T파를 이룰 때는 아시메트릭한 것이 이제 스트레인이 있는 레프트 벤트리클 하이퍼트로피 V6의 모습이라고 할 수가 있는 것이다. 그리고 이제 JEB하고 VEB는 이제 아까도 이제 얘기했지만 그 JEB는 정신을 그 이스케이프 프로피트라 해가지고 SA 노드에서는 PQRST가 나타나고 그 정션 그러니까 A분위에서는 P가 빠진 그 QRST가 나타난다. P가 없을 때는 정션으로 보면 되고 P와 QRS SA에서는 100번 이하로 뜨는데 정신에서는 60번 정신에서는 그러니까 50번 이상 이하로 뛴다는 것을 알고 QRS도 근데 VEP라는 것은 벤트리클은 이제 SA노드나 AV처럼 정상적인 파가 아니고 그 단일경으로 R파가 올라간다든가 S파가 슬러드하게 되는 것이고 그 파도 60번이 아니라 40번 이하로 떨어지는 것이고 예를 들어서 R파가 올라가고 T파가 그 인버스 되면서 시메트리가 됐을 때 상당히 넓고 그 다음에 깊게 들어가고 이제 J포인트가 밑으로 피스톤이 된 것은 그 세리브럴 헤모리지라는 것도 염두에 두고 있어야 된다. 그리고 다시 이제 레프트 벤트리클 하이퍼트로피를 복습해 볼 것 같으면 V1에서 그 S가 깊고 그 V6에서 R가 높은 것인데 스트레인이 있는 레프트 벤트리클이라는 것은 그 V1에서 그 기준선으로 가던 그 J 포인트에서 선이 ST가 컨케이브하게 되면서 T가 그 기준선 상방으로 올라갔지만은 시메트릭한 것이 스트레인이 있는 레프트 벤트리클 하이퍼트리고 V6에서는 이것이 R파가 떨어지면서 S파를 이루면서 컨케이브 하면서 올라갔다가 T파로 올 때 이제 T파가 뒤집어졌지만은 시메트릭한 것이고 그 노멀 그 스템이라고 하는 것은 그 ST가 엘리베이션 되고 T파는 이제 시메트릭하게 되는 것이고 이것이 기준선 상방으로 올라갈 수가 있는 것이고 그 다음에 만약에 이제 기준선 하방으로 그 떨어지면서 ST가 떨어지면서 S파가 나타나지 않고 그 J에서 T파까지가 이제 기준선과 똑같이 수평하게 된다든가 T파가 인버스가 되면서 시메트릭 할 때는 이스케미하고 올라갈 때는 인절이라고 했나? 그리고 이제 바깥에 맞지만 그 상당히 넓은 그 S파를 이루면서 밑으로 떨어진 것을 이루면서 T파를 이루면서 T파가 인버스가 되면서 시메트릭하게 됐을 때 이걸 헤머리지라는 것을 염두에 둬야 된다고 했고 라이트 번들 브랜치 브록하고 레프트 번들 브랜치 컵은 이제 라이트는 라이트 데비에이션, 레프트는 레프트 데비에이션이고 라이트 하이퍼트로피도 마찬가지, 레프트 하이퍼트로피도 마찬가지로 라이트, 레프트 데비에이션 되는데 라이트 번들 브랜치 RR파는 점점 올라가는 표로 되고 브로가다스 신드롬 같은서는 알파 내려가는 QRS가 번들 브랜치 보일 때는 그 2.5보다도 큰 3칸 이상 된다는 것을 염두에 두고 혈관이 라이트 코로너리, 레프트 코로너리에서 레프트 엔트리얼이 성크플렉스가 돼서 뒤로 가는 것과 달리 신경에서는 라이트, 레프트가 해서 라이트 엔트리얼, 레프트
레프트 안테리어, 레프트 포스티어로 간다. 그 포스티어리어는 이제 혈관의 분포가 라이트 코로나리 아테리인가 레프트 코로나리 아테리이기 때문에 혈관이 블록이 잘 안 생긴다. 혈관이 통하는 그러니까 잘 안 일어나고 레프트 엔테리어 그 신경은 단지 레프트 코로나리 아테리만 봤기 때문에 잘 문제가 생긴다. 그래서 레프트 엔테리어 페이셜 헤미블록이라는 것은 블록이 생겼을 때, 즉 혈액이 잘 안 통했을 때 블록이 생기는데 그때는 중심에서 레프트 데비에이션 쪽으로 간다는 것을 알아야 되고 QRS 가는 라이트 번드 브런치라든가 레프트 번드 브런치처럼 QRS가 넓어지는 것이 아니라 그대로 2.5를 유지한다는 것을 꼭 염두에 둬야 된다. 근데 레프트 포스티어는 이제 중심에서 우측으로 편향되는 것이 라이트 데비에이션 된다는 것을 꼭 잊어버리지 말고 이때도 이제 QRS가 2.5 칸이라는 것을 이루고 염두에 된다는 것이 이제 3칸으로 넓어지지 않고 근데 이제 라이트 포스티어리어 페이셜 헤미블록이 이제 중심에서 오른쪽으로 온다 했는데 이것과 라이트 아트리움 미나지먼트하고 라이트 벤트리클 하이퍼트로피는 꼭 구분해야 된다. 즉 라이트 포스티리어 페이셜 헤미블록인 경우에는 no 라이트 아트리움 미나지먼트, no 라이트 벤트리클 하이퍼트로피라는 걸 염두에 둔다. 라이트 아트리움이 미나지먼트가 안 됐다는 얘기는 리드 2에서 피파가 올라가지 않고 또 V1에서 바이폴라에서 앞쪽이 이렇게 0.3mm 이상으로 이렇게 넓게 되지 않았다는 것을 의미하는 거고, no right ventricle hypertrophy라는 것은 V1에서 원래 아르파가 에스파보다 작고 Q 에스파 형태라고 했는데 아르파가 에스파가 큰 그런 한형이 안 나타나야만이 라이트 포스티어리어 페이셜 헤미블록으로 라이트 데비에이션 됐다는 것을 염두에 꼭 두어야 되는 것이다.